주제는 생강의 놀라운 효능과 제대로 먹는 법, 궁합상극 식품까지입니다. 생강이 약이다. 기침, 감기, 혈관 다스리는 생강의 비밀. 안녕하세요. 시니어 건강정보입니다. 요즘 아침 저녁으로 쌀쌀하죠? 목이 좀 칼칼한데? 하신 분들, 손 한번 들어보세요. 이럴 때 바로 떠오르는 게 있죠. 바로 생강차 한 잔 아닐까요? 오늘은요, 이 생강 한 조각이 얼마나 놀라운 효능을 가진지, 그리고 어떻게 먹어야 약이 되고 어떤 음식과 궁합이 좋은지, 또 상극인 음식은 뭔지까지 아주 구체적으로 풀어드리겠습니다. 생강의 역사와 놀라운 효능. 자, 먼저 생강의 역사부터 잠깐 볼까요? 생강은 2000년 전 동의보감에서도 이렇게 나옵니다. 생강은 백약의 장이라 모든 약에 으뜸이 된다. 그만큼 한방에서 최고의 따뜻한 약재로 꼽혔어요. 생강의 대표 효능 5가지. 1. 면역력 강화. 생강에는 진저롤-GINGEROL, 쇼가올-SHOGAEOL이라는 성분이 들어있는데요. 이게 바로 몸의 면역세포를 활성화시켜서 감기 바이러스를 이깁니다. 이 혈액순환 개선. 손발이 차가운 분들 많죠? 생강은 몸속 혈관을 확장시켜 피를 따뜻하게 돌게 해줍니다. 겨울철 냉증, 저혈압, 손발 저림 있는 분들께 딱이에요. 3. 소화 촉진. 식후에 생강차 한 모금만 마셔도 속이 편안해집니다. 위액 분비를 도와서 더부룩함이 싹 사라져요. 4. 기침, 가래 완화. 감기 걸렸을 때 생강을 달여 마시면 기관지 염증을 줄이고 기침과 가래를 줄이는 진정 효과가 있습니다. 5. 혈당 콜레스테롤 조절. 생강이 지방 분해를 도와 당뇨와 고지혈증 예방에도 좋아요. 생강, 이렇게 먹어야 약이 된다. 생강은요, 어떻게 먹느냐에 따라 약이 될 수도 자극이 될 수도 있어요. 자, 시니어 분들 메모 준비하세요. 따뜻하게 먹기. 가장 기본은 바로 생강차죠. 생강 5쪽, 대추 2개, 3개, 꿀 1스푼 이렇게 끓이면 기침 감기 예방용 만능차 완성입니다. 냉장고에 보관해두고 하루 한 잔씩 마셔보세요. 생강밥. 쌀에 생강채를 넣고 밥을 지으면 향긋하고 따뜻한 생강밥이 됩니다. 특히 속이 찬 분, 소화 약한 분께 좋아요. 꿀생강절임. 생강을 얇게 썰어서 꿀에 절이면 오래 두고 먹을 수 있어요. 아침 공복에 한 숟가락. 속을 따뜻하게 데워줍니다. 주의할 점. 빈속에 너무 많이 먹지 말기. 위에 자극을 줄 수 있어요. 고혈압 약, 항응 고제 복용 중이라면 의사 상담 후 드세요. 뜨거운 성질이라 몸에 열이 많은 분은 적당히 드시는 게 좋아요. 생강의 최고 궁합과 상극. 궁합이 좋은 음식 BEST 3. 1. 꿀. 생강의 매운맛을 완화하면서 면역력 상승 효과. 꿀생강차는 감기 예방의 황금조합입니다. 2. 대추. 생강의 따뜻한 성질에 대추의 단맛이 더해져 기운을 북돋고 피로 회복에 좋아요. 3. 기관지 진정에 탁월합니다. 배즙 생강즙을 함께 끓이면 기침, 가래에 직효. 상극인 음식. 1. 마늘도 뜨거운 성질이라 생강과 함께 과하게 먹으면 속이 쓰리고 열이 치솟을 수 있습니다. 2. 고추. 둘 다 매운 성질이라 위 점막 자극 주의. 3. 커피. 생강의 약효를 떨어뜨려요. 생강차 마신 직후엔 커피는 잠깐 쉬어주세요. 생강으로 만드는 하루 건강 루틴. 시니어분들께 딱 맞는 생강 활용 루틴을 드릴게요. 아침. 따뜻한 생강꿀물 한 잔, 면역력 유피, 속 데우기. 점심. 생강채 넣은 밥 또는 생강 간장 양념을 곁들인 두부 반찬. 저녁. 생강차 대추 1개. 손발 따뜻하게 족욕하면서 하루 마무리. 하루 3지에서 5지 정도면 충분합니다. 너무 많이 먹으면 속이 쓰릴 수 있어요. 저는 매일 아침 생강차를 마시는데요. 얼굴이 화끈거려요. 하시는 분 계시죠? 그건 몸의 열이 이미 높은 분이세요. 그럴 땐 생강 대신 유자차나 대추차로 바꿔보세요. 저는 감기만 걸리면 목이 아파요. 그럴 땐 생강차에 배즙 1스푼 섞어보세요. 정말 효과가 빠릅니다. 생강으로 몸을 따뜻하게, 마음까지 따뜻하게. 생강은 단순한 뿌리 식물이 아닙니다. 우리 몸의 냉기를 몰아내고 기운을 돌려주는 자연의 약이에요.
차 한잔 하면서 내가 오늘도 내 몸을 따뜻하게 보살피는구나. 이 마음으로 드시면 정말 몸과 마음이 동시에 따뜻해지는 경험을 하실 거예요. 오늘 내용 정리해 볼까요? 생강 효능, 면역력, 혈액순환, 소화기침 완화, 최고의 궁합꿀, 대추, 배상극, 음식 마늘, 고추, 커피 하루 루틴 아침, 꿀생강차, 점심 생강반찬, 저녁 생강차. 그리고 무엇보다 꾸준함이 약보다 낫다. 하루 한 잔 생강차가 약이 됩니다. 오늘도 여러분의 건강을 응원합니다. 오늘 영상이 도움이 되셨다면 한 번만 구독, 좋아요 꾹 눌러주세요. 주변에 꼭 필요한 분들에게 공유해 주세요. 감사합니다. 팔팔하세요.